썩어가는 고목나무 신세가 되어가는 저희들을 사랑하셔서 부활의 생명을 허락해 주신 것을 진심으로 감사합니다. 오직 세상 바라보지 않고 주님만을 바라보며 이 자리에 나왔습니다. 저희들의 믿음의 고백이 또 하나님 말씀을 마음에 담는 것이 또 하나님 앞에 한 마음으로 드리는 찬양이 주님께 크게 영광이 되기를 간절히 소원합니다. 다시 한번 이 땅의 기독교를 살려주시고 이 땅의 교회들을 회복시켜 주시옵소서. 말씀의 근위가 확실하게 세워지게 하시고 말씀과 함께 역사하시는 성령 하나님께서 이 땅에 있는 하나님의 자녀들을 품어주시되 어미닭이 병아리를 품듯이 온전히 품어주시옵소서. 특별히 우리 창원 지역 교회들을 살려주시고 목회자들과 모든 성도들이 부활의 소망 되신 예수님을 향하여 하나님을 경험할 수 있도록 은혜를 베풀어 주시옵소서. 오늘도 우리가 드리는 예배를 주님이 기쁘시게 받으시기를 원하옵고 예수님 이름으로 기도드리옵나이다. 아멘. 나는 사도신경으로 우리의 신앙을 함께 고백하시겠습니다. 나는 전능하신 아버지 하나님 천지의 창조주를 믿습니다. 나는 그의 유일하신 아들 우리 주 예수 그리스도를 믿습니다. 그는 성령으로 잉태되어 동정녀 마리아에게서 나시고 본디오 빌라도에게 고난을 받아 십자가에 못 박혀 죽으시고 장사된 지 사흘 만에 죽은 자 가운데서 다시 살아나셨으며 하늘에 오르시어 전능하신 아버지 하나님 분한 자 계시다가 거기로부터 살아있는 자와 죽은 자를 심판하러 오십니다. 나는 성령을 믿으며 거룩한 공교회와 성도의 교제와 죄를 용서받는 것과 몸의 부활과 영생을 믿습니다. 아멘. 찬송가 161장 찬양으로 하나님께 영광을 돌리겠습니다.
상남교회를 다니고 계십니다. 예배를 위해서 기도해 주시고 이어서 다드림 워십 찬양단 포이에바 워십 찬양단에서 부활 워십 찬양으로 하나님께 영광을 돌리겠습니다. 또 연이어서 창원지역 교회연합 찬양대에서 김도기 장로님 주시로 하나님께 영광을 돌리겠습니다. 다 같이 기도하겠습니다. 우리를 죄와 사망의 권세로부터 구원하시기 위해 독생자 예수 그리스도를 계속 제물로 삼으신 하나님 아버지의 은혜와 사랑에 감사와 찬양과 영광을 올려드립니다. 오늘은 십자가에 달리시고 장사된 지 사흘 만에 부활하셔서 우리를 구원에 이르게 하시고 영생의 길을 열어주신 예수 그리스도의 부활을 기뻐하며 창원의 모든 교회와 성도들이 이 은혜와 감격의 예배 자리에 모였습니다. 사랑하는 주님, 이 시간 사모하는 모든 교회와 성도들에게 하늘의 문을 열어 쌓아두신 은혜를 베풀어 주시옵소서. 주님과 함께 깨어있지 못했던 제자들에게 항상 깨어있어 기도하라. 너희의 마음은 원이로되 육신이 약하도다 책망하신 주님, 이 땅의 교회가 세속주의와 물량주의, 성공주의에 물들어 바리새인과 서기관들처럼 형식적이고 외식적인 신앙에 빠져 있었음을 고백합니다. 세상 속에서 빛과 소금의 역할을 제대로 감당하지 못하고 하나님의 영광을 가리었음도 고백합니다. 우리의 모든 신앙행위 가운데 진정성을 잃어버리고 껍데기 신앙으로 주님의 마음을 불편하게 해드린 것을 용서하여 주시옵소서. 이 땅의 모든 교회와 성도들이 주님을 처음 만났을 때의 가난한 마음을 회복하게 하여 주시고 주님 한 분만으로도 충분했던 처음 사랑의 자리를 회복하게 하여 주시옵소서. 세상의 가치관으로 물든 우리의 영혼을 정결하게 하시며 사명을 위한 삶을 회복하게 하여 주시옵소서. 오늘날 이 나라가 정치, 경제, 외교 모든 분야에서 총체적인 위기를 겪고 있습니다. 급변하는 세계 정세 속에서 우리의 경쟁력은 점점 약화되고 국론은 양극단으로 치닫고 있고 서로를 탓하고 정죄하는 소리만 가득한 가운데 대한민국이라는 배가 침몰할까 두렵습니다. 사랑의 주님, 이 나라를 불쌍히 여기시고 이 나라의 위정자와 정치 지도자들이 하나님을 두려워하며 백성들을 두려워하게 하시고 이 나라를 흥하는 길로 이끌 수 있도록 지혜와 명철을 허락하여 주시옵소서. 바른 세계관과 바른 가치관을 가지고 이 나라를 바로 이끌어 나갈 수 있도록 인도하여 주시옵소서. 또한 이 땅의 교회와 영적 지도자들과 성도들이 한마음 되게 하여 주시고 나라와 민족을 위해 기도하게 하시며 우리 자신부터가 삶으로 믿음을 증명하는 건강한 신앙을 통해 이 나라에 희망을 불어넣을 수 있게 하여 주시옵소서. 하나님 아버지, 이 땅에 하나님 말씀의 권위가 바로 세워지기를 원합니다. 자기 소견에 좋은 대로 살아가는 포스트 모던적 사회 분위기 속에서 악한 마귀 사단의 권세가 온 세상을 뒤흔들고 사람들의 마음과 생각을 정복해가고 있습니다. 인권 조례와 같은 악법을 통해 하나님의 창조 질서를 무너뜨리며 하나님을 대적하는 사회적 분위기를 조장하고 있습니다. 역사의 주관자가 되시고 하늘과 땅의 권세를 예수 그리스도에게 허락하신 하나님 아버지, 이 땅의 교회가 하나 되게 하여 주시옵소서. 하나님의 말씀의 권위를 바로 세워가게 하여 주시옵소서. 우리에게 지혜와 용기와 능력을 더하여 주시고 세상을 어지럽히는 악법을 물리치게 하시며 승리의 노래를 부르게 하시고 온 세상 가운데 하나님의 영광을 드러내게 하여 주시옵소서. 오늘 이 예배 가운데 주신 하나님의 음성 듣기를 원합니다. 지영수 목사님을 통하여 우리를 향하신 하나님의 마음과 뜻을 알기를 원합니다. 말씀하여 주시옵소서. 듣겠습니다. 순종하겠습니다. 변화된 우리의 삶을 통하여 하나님께 영광이 되는 삶을 살아가게 하여 주시옵소서. 주시는 말씀이 나라를 살리는 말씀이 되게 하시고 교회를 살리는 말씀이 되게 하시고 우리의 가정과 자녀들과 우리의 생명을 살리는 생명의 말씀이 되게 하여 주시옵소서. 찬양으로 영광을 올려드리는 찬양팀과 연합 찬양대와 이 예배를 위해 수고하는 모든 손길들 위에 하나님의 크신 은혜와 은총을 베풀어 주시옵소서. 예수 그리스도의 이름으로 감사하며 기도하옵나이다. 아멘.
창원 기독교인 앞에 서게 되시는 창원 제1감리교회를 섬기시는 최정규 목사님께서